నేపాల్-టిబెట్ ఫ్లాష్ ఫ్లడ్స్ తో కైలాస మానస సరోవర్ యాత్రకు బ్రేక్ పడింది. జలప్రళయం వల్ల మరో నెల రోజుల పాటు మానస సరోవరం మార్గం మూసివేశారు. రేపటి నుంచి నేపాల్ మీదుగా మానస సరోవర యాత్ర షెడ్యూల్ అయింది. కాఠ్మండు, రసోదగి, కీరుంల మీదుగా మానస సరోవర్ యాత్ర జరగనుంది. రసోదగి దగ్గర మానస సరోవరంకు రోడ్డు మార్గాలన్నీ కూడా మూసుకుపోయాయి. తెలుగు రాష్ట్రాల నుంచి సరోవర్ యాత్రకు పదుల సంఖ్యలో బుకింగ్స్ అయ్యాయి. అయితే రేపు కాఠ్మండు నుంచి సరోవర్ యాత్రను నిలిపివేసినట్టుగా ప్రకటించారు. టూరిస్టులు తమ స్వస్థలాలకు వెళ్లిపోవాలని నేపాల్ టిబెట్ బోర్డర్ అధికారులు సూచించారు.